ให้ดีเพราะว่ามันเนี่ยมีต่อมจับความร้อนครับถ้าเราเจอมันระยะใกล้ๆเนี่ยมันอาจจะฉกเราได้เลยแม้ว่าเราจะไม่เคลื่อนไหวก็ตามนะครับตอนสังเกตนะเดี๋ยวไปดูอีกตัวหนึ่งดีกว่านะครับเมื่อถัดไปครับงูที่สาวได้เนี่ยงูที่สามารถส่งเสียงได้นั่นเองมาแล้ววันนี้ตัวนี้เสียงดังมากๆเลยไม่ต้องใช้ไมค์ช่วยวันก่อนต้องเอาไมค์ไปจ่อนะครับนี่คืองูเห่านั่นเองครับ so this is the Siamese cobra the Siamese cobra or Thai cobra is a deadly and well known venomous snake from ThailandThis snake maybe looks very similar to the king cobra, but you can see it's shorter than the king cobra. And this snake has very special ability that it can produce very loud warning sound or loud hissing that sometimes sounds like dog barking. So in Thai, we call it ngu hao. It means the barking snake. ตัวใหญ่ครับเราไซส์กันเลยแต่สองตัวนี้เป็นงูนิดเดียวกันนะครับSo we bring you two cobras today. They are all the same species. This one is bigger, maybe this is a female snake. It's bigger than the male, always. And if you can see behind the hood of this snake, it presents the hood marking that looks like oval shape or donut shape compared to the king cobra that doesn't have any hood marking.You can see behind the hood ด้านหลังไม่เบี้ยครับมีลายดอกจันครับเป็นรูปตัวโอหรือว่าเป็นรูปวงกลมนะครับซึ่งงูจงอางไม่มีลายดอกจันนี้ตัวเต็มที่ได้แค่เมตรครึ่งนะตัวที่น้องฟรีถืออยู่เนี่ยเป็นตัวใหญ่มากๆเลยครับที่เรามีที่นี้นะครับก็อย่าลองเล่นแบบกันนะครับท่านี้เรียกว่าท่าคอบราสติกครับ This pose we call cobra stick Don't try this by yourselfEver and ever again. And this is a most common one besides the green pit viper. So in Bangkok, we can find this species too, if you lucky. Okay. งูชนิดนี้นะครับในกรุงเทพก็เจอได้ด้วยงูเขียวหางไหม้นะครับแล้วก็งูเห่าเนี่ยมีโอกาสที่เจอได้ในกรุงเทพบางคนคิดว่าอยู่ในเมืองแล้วจะปลอดภัยนะครับก็ไม่ปลอดภัยในอย่างนั้นต้องระมัดระวังกันไปให้ดีนะครับพิษของมันเนี่ยตัวสั้นกว่างูจงอางครับแต่พิษของมันเนี่ยอันตรายกว่างูจงอางครับเกือบนะเอาเลยกันครับเพราะฉะนั้นงูชนิดนี้เป็นหนึ่งในงูพิษอันตรายที่สุดในประเทศไทยครับThis snake is shorter than the king cobra, but when we compare the venom of these snakes to the king cobra venom on the same amount, the Siamese cobra venom are more deadly 5 times more than the king cobra venom. So this is the most one of the most deadly venomous snakes of Thailand.And you can see that snakes always keep an eye on Mr. Tuffy, our snake handler. Do not try to look at me, or do not try to look or come to you. That's because Mr. Tuffy, he is very handsome. He can charm the snake. And in the other way, snake has no ear for hearing, and it has very poor eyesight. So it will only interest in the moving object in front of it.It cannot hear anything. I will ask the cobra. Hello. Snake cannot hear anything. So when you confront the snake, you just calm down, stay still, and then let the snake go first. But if the snake doesn't go, you just slowly step away from the striking distance of the snake, and then you just run. After that.งูเลยครับเมื่อกี้ผมเรียกไม่ได้ยินนะแต่เรียกรอบแล้วงูเห่าครับฮัลโหลนั่นแหละครับก็ไม่ได้ยินนะครับเพราะฉะนั้นก็เราแนะนำว่าถ้าท่านอยู่เจองูนะครับอย่างแรกเลยที่ยากสุดคือการตั้งสติครับก็ผมจะสู้กันดอนไฟที่ชาร์จงูนะครับก็ท่านให้ท่านตั้งสติครับยืนเฉยๆรอให้งูเนี่ยเลื้อยผ่านไปก่อนถ้ายืนนานแล้วเมื่อยยังไม่ไปนะครับก็ค่อยๆถอยหลังครับให้พ้นจากระยะการฉกของงูประมาณ2ชั่วโมงครับและหลังจากนั้นเนี่ยก็โกยแนบได้ทันทีเลยนะครับโอเคพอมันแค่จะให้พี่ตัวนึงเดี๋ยวเราให้น้องท็อฟฟี่นะครับเอางูเก็บกลับบ้านพร้อมกัน2ตัวให้ดูดีกว่าครับ Let's see how Mr. Toffy bring these two snakes back home at the same time ตอนมาตัวเดียวตอนกลับไป2เลยมีทักทายที่หัวเล็กน้อยด้วยฟินิชOh!
นะนั่นแล้วครับทุกท่านก็มาถึงช่วงสุดท้ายของโชว์เรามีมูนาคาราเมททุกคนได้จับครับ and now we have come to the last leg I need one volunteer guys come on we have a martial man who we offer volunteer today come on it sir ได้สารสมัครมาแล้วนะครับเดี๋ยวรอสักครู่นะครับ please wait a momentExcuse me, sir. What is your name? Victor. Where are you from? Russia. Russia. Victor from Russia. A big hand for him, please. You are a big guy. Are you scared, isn't it? No. Today we have a big one for you. It doesn't have any venom. No venom. And it will not eat you because it cannot eat you anyway. Yes. But please don't eat our snake, okay? So, are you ready?Any last word to say to the audience? มีอะไรจะบอกกับน้องไหมครับ Bye bye. Are you ready? Victor, if you're ready, please look at the way. And staff, please bring out the python. Look at the way, sir. And stay still. Stay still. Okay. Oh, snake looks small now. งูดูตัวเล็กไปเลยไล่กับโรม you cannot bring this one back home Victor เอางูกลับบ้านไม่ได้ครับ so this is the Burmese python ขอบคุณครับ thank you so much and you can take photo and now it's all your turn if all of you ready please line up on the left and on the right side of the stage come on in ถึงเวลาแล้วครับเข้าแถวเลยครับ queue up on the left and on the right side อย่าลืมมาถ่ายรูปกันนะครับเป็นสิริมงคลด้วยใครจะถึงวันที่16นะครับใครจะซื้อลอตเตอรี่ we have to say thank you very much ขอบคุณมากครับท่านสวัสดีครับมีคำถามเรื่องงูถามได้เลยครับเจองูที่บ้านในรูปมาได้เยอะนะครับมีแฟชั่นมีกระทะมังกรนะคะมังกรนะคะตอนนี้นะคะก็ใกล้ถึงช่วงเทศกาลปิดเทอมแล้วนะคะน้องๆแล้วก็ผู้ปกครองที่อยู่ทางบ้านนะคะก็อาจจะพาบุตรหลานนะคะเข้ามาเที่ยวในกรุงเทพหรืออาจจะพาบุตรหลานไปเที่ยวต่างจังหวัดนะคะไม่ว่าจะเป็นการพักผ่อนช้อปปิ้งหรือว่าไปเรียนพิเศษก็แล้วแต่นะคะพี่อิฟนะคะก็มีแอปพลิเคชันดีๆนะคะนำเสนอสำหรับที่พักนะคะไม่ว่าจะเป็นพักวันเดียวชั่วคราวหรือว่าพักตลอดทั้งเดือนเป็นวีคเป็นสัปดาห์ก็ได้นะคะพี่อีฟก็แนะนำเป็นแอปนี้เลยแอป Agoda นะคะเป็นแอปจองโรงแรมชื่อดังนะคะซึ่งพี่มั่นใจว่าคุณพ่อคุณแม่ที่อยู่ทางบ้านผู้ปกครองแล้วก็น้องๆคงจะเคยได้ยินกันมาบ้างนะคะ Agoda นี่นะเดี๋ยวพี่จะลองเข้าไปนะคะตอนนี้นะคะพี่อีฟอยู่แถวปทุมวันมาเที่ยวแล้วกะว่าจะค้างคืนแถวตรงเนี้ยสักคืน2คืนนะคะเราก็สามารถเลือกเข้าไปนะคะในแอปของเขานะคะสามารถเลือกวันจองนะคะสำหรับนอนเช็คอินแล้วก็เช็คเอาท์จะเป็นกี่วันก็ได้นะคะตามที่เราพักผ่อนนะคะแล้วก็จำนวนผู้พักก็สามารถเลือกได้นะคะจำนวนห้องก็ได้แล้วก็เขตที่เราต้องการพักนะคะตรงนี้พี่อีฟเลือกเป็นปทุมวันนะคะแล้วก็กดค้นหาได้เลยนี่เมื่อเรากดเข้าไปแล้วนะคะเลือกตามความต้องการของเราแล้วเราก็จะได้ห้องพักนะมีหลายเรทราคามากว่าจะเป็นเรทต่ำสุด658บาทแบบเบาๆชิวๆหรือว่าจะเป็นเรทที่ราคาแรงขึ้นมาหน่อย800 900 1,000 1,800แล้วแต่เราเลยค่ะมีทุกช่วงราคานะคะแล้วก็สามารถจองล่วงหน้าได้อีกด้วยนะซึ่งแอป Agoda นะคะไม่ใช่ว่าจะมีจองโรงแรมเฉพาะในประเทศไทยเท่านั้นนะเขายังครอบคลุม
หลายประเทศทั่วโลกเลยไม่โหลดไม่ได้แล้วนะมีไว้อุ่นใจมากๆเลยค่ะแอป Agoda นะคะสามารถดาวน์โหลดได้ทั้งระบบ Android แล้วก็ iOS เลยซึ่งพี่อีฟนะคะก็ได้ทิ้งลิงก์ทั้งระบบ Android แล้วก็ iOS ใครสะดวกระบบไหนก็กดลิงก์ระบบนั้นเลยตรงนี้รีบโหลดกันเยอะๆนะคะสวัสดีค่ะพี่อีฟนะคะจากอีฟมายทูบนะคะวันนี้นะคะพี่อีฟมาอยู่ที่สวนงูค่ะเป็นชื่อว่าสถานเสาวภานะคะอยู่ตรงบริเวณใกล้ๆกับกาชาดสภากาชาดไทยนะคะเดี๋ยวพี่อีฟจะเข้าไปในนี้นะคะแต่ว่าตอนนี้พี่อีฟมาสายนะคะมาตอน 11:30 ซึ่งการแสดงรีดงูนะคะได้จบลงไปแล้วนะแต่ว่าช่วงบ่าย2นะคะจะมีการโชว์งู wow. เดี๋ยวพี่อีฟจะพาเข้าไปดูงูก่อนเลยละกันนะคะก่อนอื่นนะคะเราต้องซื้อบัตรก่อนนะคะถ้าเป็นคนไทยนะคะจะเสียค่าบัตร40บาทนะคะแต่ถ้าเป็นต่างชาตินะคะจะเสียค่าบัตร200บาทค่ะเราไปดูงูใกล้ๆกันเลยค่ะ